వచ్చి కొంతమంది గుడ్డోళ్ళందరూ వెళ్ళి ఏనుగును చూసి వచ్చినట్టుగా మనం చాలాసార్లు చెప్పుకున్నాం. గుడ్డోళ్ళు అందరూ కలిసి కొంతమంది ఏనుగు దగ్గరికి వెళ్ళి ఎవడికి తోచినట్టుగా వాడు స్టేట్మెంట్ ఇచ్చాడు. అరే ఏనుగంటే ఏం లేదురా, ఏనుగంటే ఒక గొట్టం లాంటిది అన్నాడు. తొండం పట్టుకున్నాడు. ఏనుగంటే గొట్టం లాగా ఉంటుందంట. అంటే వాడు ఏనుగు తొండం పట్టుకొని చూశాడు. ఇంకొకడు అన్నాడు తోక పట్టుకున్నాడు. ఏనుగంటే చీపురు గట్టలాగా ఉంటుందిరా గుడ్డి, అది నీకేం తెలుసు అంటాడు ఈ గుడ్డోడు. ఇంకొకడు కాలు పట్టుకున్నాడు అంటాడు, ఒరే గుడ్డి వేదవల్లారా, మీరందరూ గుడ్డి వాళ్ళు, మీకు అసలు ఏం తెలవదు, మీకు బైబిల్ గురించి తెలవదు, బైబిల్ నాలెడ్జ్ లేదు, మీరు సరిగ్గా చదవరు, మీకేం అర్థం కాదు. అసలు ఏనుగంటే ఎట్లా ఉంటుందో తెలుసా, స్తంభం రా అన్నాడంట. కాలు పట్టుకున్నాడు. స్తంభంలాగా ఉంటుంది అన్నాడు. వీడి ఏదో పెద్ద వీడికి అర్థమైపోయినాడు. అంటే వాడు దాన్ని పట్టుకున్నాడు, దాని మీద పరిశోధన చేశాడు, అది స్తంభం. తొండం పట్టుకున్నాడు, తొండం మీద పరిశోధన చేశాడు, గొట్టంలాగా ఉంది. తోక పట్టుకున్న వాడికి చీపురు గట్టలాగా ఉంది, అది చీపురి అన్నాడు. వాడు తప్పే ఉంది, వాడు స్టడీ అది. వాడు దాని మీద మాత్రమే ధ్యానం చేశాడు. ఇంకొకడు కాలు మీదే దాన్ని స్టడీ చేశాడు, దాని మీద ఫుల్ స్టడీ. రండి ఛాలెంజ్, దమ్ముందా ఎవరికైనా సరే రండి, రండి డిబేట్ పెట్టుకుందాం, రండి ఎవరైనా దమ్ముంటే రండి. ఏనుగంటే స్తంభం, నేను నిరూపిస్తా. మీరు ఎవరికైనా దమ్ముంటే రండి, అది చీపురు గట్ట, నేను నిరూపిస్తా అంటాడు ఒకడు. ఎవరైనా ఉంటే రండి, డిబేట్ పెట్టుకుందాం, ఖర్చు పెట్టుకుందాం, రండి. ఏనుగంటే చాట అన్నాడు, చెవు పట్టుకున్నాడు. ఒకడు చాట అంటాడు, ఒకడు పేట అంటాడు, ఒకడేమో ఏనుగు కానుకునే ఇది గోడ అన్నాడు ఆడొకడు. వీళ్ళందరూ గుడ్డోళ్ళే. డిబేట్లు పెట్టేవాళ్ళు అందరూ గుడ్డి వేదవాళ్ళని చెప్పుకోవాలి. ఎందుకంటే బైబిల్లో ఉంది, వ్యర్థమైన వాదాలకు పోవద్దనంటే వీళ్ళంతా వ్యర్థమైన వాదాలకు పోయి వ్యర్థులవుతున్నారు, వ్యర్థులైపోయారంట. అందుకని అనవసరమైన వాదాలతో వద్దు. నీ స్టడీ అది, నువ్వు దాని మీదే మనసు పెట్టావు, దాని మీదే నువ్వు ఫోకస్ అవుతున్నావు అంతే. కానీ ఏనుగు అనేది ఒరిజినల్గా ఎవరికి తెలుస్తుంది అంటే కళ్ళు ఉన్నవాడికి మాత్రమే కరెక్ట్గా చెప్పగలడు. ఏనుగు అంటే దానికి తొండం ఉంటుంది, తోక ఉంటుంది, 4 కాళ్ళు ఉంటాయి. రే 4 కాళ్ళు కాదు రా, దానికి 3 కాళ్ళు, 3 కాళ్ళు నేను నిరూపిస్తా అని ఎవడన్నంటే ఏం చెప్పాలి? 3 కాళ్ళు ఎలా నిరూపిస్తారంటే తీసుకెళ్ళి చూపిస్తాడు, ఒక కాలు ఇరిగిపోయి 3 కాళ్ళు అని ఏనుగుని. నేను చెప్పానా అంటాడు వాడు. అది ఇరిగిపోయిందిరా అంటే వాడు ఒప్పుకోడు. కన్నులున్న వాడికి తెలుసు, పూర్తిగా చూసినవాడు. దేవుడు ఎలాగున్నాడో ఎవరికి తెలుసు? దేవుని చూచిన వారికే తెలుసు. ఎవరు చూశారు దేవుణ్ణి అంటే హృదయ శుద్ధి గలవారు దేవుని చూస్తారు. దేవునికి స్తోత్రం కలుగును గాక. హల్లెలూయా. ఆయన చూడాలని ఉందా? ఆయన చేరాలని ఉందా? ఆయనతో గడపాలనుందా? అయితే హృదయ శుద్ధి కలిగి ఉండాలి. ప్రైజ్ ది లార్డ్.